ค่ะ ยินดีต้อนรับสู่ช่องลุงเสือป้าสาแชนแนลนะคะ วันนี้ก็มาถวายเพลนะคะ FC ถึงวัดแล้วนะคะ 4 โมงนะ มาถึงวัดประมาณ 4 โมงกว่าๆ นะคะ โอ้ จักอีหยังต่ออีหยังเต็มอาญะพุ้น ทางนี้ก็ได้ แวะเก็บมะม่วงข้างทาง แวะเก็บมะม่วงกระสอข้างทางพี่น้อง เต็มเลย มีคนเก็บไปก่อนแล้วเนาะ ถ้าคนไม่เก็บ โอ้ย เอาบ่เบิดพี่น้อง หล่นคักเนาะ โอ้ เตียงก็อยู่พุ้นน่ะ ตากแดดแมบๆ อากาศร้อนแล้ว โอ้ย คุก็อยู่ในสระน้ำพุ้นบัดนี้ คุถังว่าปลิวลงสระน้ำ บ่เอาบ่ หมากม่วงกระสอ หมากม่วงกระสอเหรอ อันนี้เขาเจ้าเก็บก่อนแล้ว เดี๋ยวมันบ่เกิด อยู่ข้างทาง เก็บนำคนเขาเจ้า โอ้ ละลายไว น้ำแข็งน้อย บอกๆ อยู่ บ่ยกมาไว้ผม โอ้ย ร้อน ก๋วยเตี๋ยวต้มยำร้านนั่นนะ ร้านยายสงเราบ่ทันได้แล้ว น้ำซุปบ่ทันได้ข้นแล้ว พู้นไปจุดเทียนใส่ฝาบาดนี้ บ่มีหม่องตั้งเว้ย โอ้ย เทียนมันจะฮ้อน นั่นมันก็แตก แตกแต่โดนแล้ว มันเกี่ยวกัน คือบ่หาเนี่ยเด้ เป็นอันขันเป็นหยังใส่ใส่ บ่แล้ว ตั้งซื่อ ย่านมันไหม้นี่แหละ ก็เบิ่งอยู่เนาะ 10 บาท ได้ทิปอยู่บ่วะ ฮะ ทิปอีหยัง ปี๊บเนี่ยนะ ปี๊บมันเขาเจ้าเอาไปต้มไว้ ก็ปี๊บก็ว่าปี๊บแน่ โอ้ย หาแนวมันยากเนาะ หอบไปหอบมาอยู่ อันใด นี่ละ สามมื้อ มื้อที่สามจั่งได้ พู้นส่ำนี่บ่ก็ 100 พู้น หน่อยๆ หนึ่ง เขาเจ้าไปย้อมตอกย้อมมันได้บ่เนาะ สิบ่ แม่นอยู่บ่ ย้อมตอกมันเป็นสีแบบผสมอาหารเด้ สีมันด้วยน้ำร้อน เติมน้ำพอท่วมผ้า แต่ว่ามันก็ เกลือ 1 ถึง 2 กำมือ ต้มย้อมด้วยน้ำร้อนจัด กับผ้าบ่อยๆ ใช้เวลาย้อมประมาณชั่วโมง ตอกเขาเอาสีผสมอาหารตัว มันก็สิบ่ได้ แต่ว่ามันสีย้อมผ้าไว้ ก็นั่นละ มันไปแช่ไว้เป็นชั่วโมง อยู่นี่ก็ไฟดับอยู่บ่ โอ้ย ก็ดับแล้วเนาะ ตั้งแต่มัน 4 โมงอะ แต่ฝน เออ ส่ำกันซะ ฝนมัน ลมมันมาคราวเดียวอยู่บ้านเฮานะ แต่ว่าก็บ่แฮงปานใด บ่แฮงคือมื้อนั้น เทิงลมเทิงอันนั้น แสดงว่ามันมาทางนี้ 10 นาที เณรตายแล้ว เณรมันอยู่บ่ได้ มันย้าน ย้านเฮ็ดหยัง ย้านเสียงฟ้า โอ้ย แล่นมาอยู่นำไฟฟ้า ลมมาหน่อยหนึ่ง บัดนี้ก็ฝนมาแล้วก็ ฝนก็บ่ตกแฮงดอกว่า มันเขาดับไฟน่ะบ่ วันแรงงานบ่ ดับเฮ็ดหยัง จักแล้วเนาะ ประหยัด บ่แม่นดอก ย้านแม่นลมแฮงแล้วสายไฟขาด คือบ้านแวงตอนนั้น คนละสายเด้อล่ะ อยู่นี่กับอยู่นั่น คือสิพร้อมกัน จักยังว่า แต่ 4 โมงจน 5 ทุ่มกว่าบ่ 5 ทุ่มครึ่ง ตื่นขึ้นมา อ้าว ไฟแจ้ง ลุกมาปิด อาจารย์เขาก็บ่แจ้งเด้อเนาะ เขาว่าเขาสิดับไฟก็บ่เห็นมีแจ้ง เออ ก็จักมันสาเหตุหยังล่ะ อันดับมันก็คนละเส้นนั่นล่ะ ก็คือสิดับพร้อมกันมาพร้อมกัน หั่นแหละ ดับเบิดให้อยู่หม่องใดก็ได้ มันบ่ประเทศสเปน ดับทั่วประเทศ เบิดประเทศเลย แบตก็เบิด เราไปตัดไม้ยูคานำลุงเล่วะมื้อนี้ หาเงินบ่มีเงินใช้ ไปพี่น้อง ป๊าด พุ้นน่ะ หลายคัก โอ้ย ได้จักฝูงเด้เนาะ พุ้นน่ะ แต่ว่าวัวควายช่วงนี้บ่แพง เป็นโรคอีหยังล่ะ เขาบ่ให้กินเนื้อดิบแล้ว อีหยังก็แอนแทรกซ์อีหยังนี่ล่ะ มานำมัน มานำเนื้อวัวนี่ล่ะ อยู่มุกดาหาร เขาตรวจพ้ออยู่คน อีหลีหั่นล่ะ บ้านก็บ่เมือจักเทื่อติ โอ้ย ควายพี่น้อง หลาย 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 มื้อใดอยากเมือก็โทรบอกให้ตู้นั้นมาเอา อยากเมือเล่นก็ได้ มื้อใดมาวัดก็ มื้อใดมาใส่บาตรก็เมือเลย อยากเมือ นั่นก็ให้ลาวมาส่ง บ่ทันได้โทรมาบ่ ให้เณรแหละ ให้ถามแม่ยายสายเอามาให้แหละ บ่ บรรยากาศ โอ้ บักหุ่งลุงเสือติดแล้ว โอ้ย วัวควายกินเบิดละมั้ง หมากอันอึก็ยังอยู่ อันนี้คือเก่า เฮ้ย หน่อไม้บ่ทันได้ออกในเอฟซี หน่อไม้ออกก็สิหาไปแกงนะคะ โอ้ย คุ เฮ็ดจั่งใดสิเอาได้ พุ้นอยู่พุ้น หาไม้เกาะมาไว้เด้อ คุนะ ตกอยู่ในน้ำ ปุ้ย ปลาบ่อนใหญ่แท้ ค่ะ ก็มาส่งให้เรียบร้อยนะคะ สำหรับคลิปนี้ก็ขอจบไปเพียงแค่นี้นะคะ ฝากกดไลค์ กดแชร์ กดติดตามช่องลุงเสือภาษาแชนแนลนะคะ ขอบคุณสำหรับการติดตามรับชมนะคะ เจอกันใหม่คลิปหน้านะคะ สำหรับคลิปนี้สวัสดีค่ะ มันส่งข้อความมาเลย เออ แดดอีกแล้ว ฝนเซาตกกะแม่นแดดโลด